हाय हेलो अंडी वेलकम टू मै चैनल ना पेर शैलज इप्पुडु मनं चूडबोये हाउस वच्चेसी जी प्लस वन 141 स्क्वेयर यार्ड्स अवुतदंडी इदोच्चेसी ईस्ट साउत कॉर्नर हाउस मनकी ईस्ट साइड वच्चेसी 40 फीट उंटदंडी अलागे वेस्ट साइड वच्चेसी 25 फीट उंटदी इप्पुडु हाउस चूद्दामंडी मन चैनल कोत्तगा चूसिनट्लयिते प्लीज सब्सक्राइब चेयंडी पात वाळ्ळयिते प्लीज लाइक चेयंडी इप्पुडैते हाउस चूसेद्दाम इधे पारकिंग प्लेस अंडी मन की पारकिंग प्लेस चालाजी पार्क इधे बोर अंडी मन बोर वे 500 फीट वैसा इधे संपी संप चाला चूँगी इधे वाशेरी अंडी इक वाशेरी इच्छार अंडी टैप्स इच्छार वाशेरी कोसम इक मन टैप इच्छा अला इक वाशिंग मिशन पड़को स्पेस मन की हाउस चुट से बैक वे हाउस चुट 1 फीट से बैक वाल मन इक फ्रंट लाइन वे 3 फीट वी से बैक इच्छा मन की इंको वाश्रूम इच्छार इकड़ मन को वाशेर इच्छा अलागे इंको वाश्रूम इच्छा मन की हाउस बैक साइड से बैक चूँ वास्तु कोसम इकड मन की फ्रंट एलिवेशन चूँ टाइल्स इच्छा चाला बहुत इक मन की मेन डोर से टेक वुड डोर इच्छा इंका फिनिशिंग चेयर फिनिशिंग से चाला बहुत हाउस चूसमी हाल अंडी मन इक टीवी यूनिट इच्छा चूँ चाला अलग मन की विंडो इच्छी वुड तो वैसे विंडो वे इकड़ा अलागे मन की नॉर्थ साइड इकड़ मन नॉर्थ साइड इंको डोर इच्छार इकड़ फॉल सीलिंग चूँ चाला बहुत डिजाइन चूँ चाला बहुत लाइट्स तो कलरफुल अलागे मन की डाइनिंग अंडी इदंता डाइनिंग प्लेस अंडी इक चूँ चाला बहुत डिजाइन सेल्फ इकड़ मन की मन वे वाशिंग मशीन वस्तु इंकर इकड़ इदे ओपन किचन अंडी ओपन किचन चाला चूँ चाल स्पेस इकूँ मन अभी सेल्फ इच्छा चला मन की किचन में इंको डोर इच्छार अंडी चाल मंदिर अड़ता कस्टमर्स किचन बैठक डोर का अला वीलू मन की पक्ने पूजा रूम वी पूजा रूम चाला चूँ पूजा रूम चाल चूँ इधे कामन वाश्रूम अंडी मन कामन वाश्रूम इकड़ वाला मन बैठक कदा कामन वाश्रूम इच्छे वाटर प्रूफ डोर अंडी इधे मास्टर बेड्रूम मास्टर बेड्रूम डोर चाल इकड़ मन की कबोर्ड स्पेस इच्छा अलगे मन की सेल्फ्स इक मन की विंडो चूँ साउथ साइड इदे मन की ईस्ट साउथ कॉर्नर का मन रोड इक वेंटिलेशन चाला बहुत इदे अटैच वाश्रूम अंडी चूँ चाला मास्टर बेड्रूम में फॉल सीलिंग चूँ चाला बहुत डिजाइन तो कलरफुल चूँगी लाइट्स तो इप्पुडु चिल्ड्रन्स बेड्रूम चूद्दाम मनकि पक्कन चिल्ड्रन्स बेड्रूम वच्चिंदि इदि वच्चेसि चिल्ड्रन्स बेड्रूम अंडि चिल्ड्रन्स बेड्रूम चूडंडि चाला पेद्दगा वच्चिंदि बेड्रूम्स अयिते चाला पेद्दगा वच्चिंदि अंडि
ఇక్కడ ఫాల్స్ చూడండి చాలా బాగా చేశారు యాపిల్ లోపల చేశారు చూడండి లంచ్ బెడ్రూమ్ లో కూడా విండో వచ్చిందండి మనకు అన్ని రూమ్లలో విండోస్ చాలా బాగా చేశారు మనకి ఇక్కడ లోరూఫ్ ఇచ్చారు చూడండి మనకి ఇక్కడ లోరూఫ్ వచ్చింది లోరూఫ్ కూడా చాలా పెద్దగా వచ్చింది చూడండి ఇదొచ్చేసి గ్రౌండ్ ఫ్లోర్ అండి ఇప్పుడు మనం పైకి వెళ్ళి ఫస్ట్ ఫ్లోర్లో చూద్దాం ఇక్కడ స్టెప్స్ చూడండి గ్రానైట్ వేశారు ఇంకా ఫినిషింగ్ చేయలేదు ఇక్కడ ఫోటో చూడండి చాలా పెద్దగా వచ్చింది స్పేసెస్ ఉంది చాలా బాగుంది ఇక్కడ మన గ్లాస్ ఇచ్చారు చూడండి డిజైన్ గ్లాస్ ఇచ్చారు మనకి ఇక్కడ హౌస్ ముందు చూడండి ఇది వచ్చేసి 40 ఫీట్ చూడండి చాలా పెద్దగా చూడండి ఇది కార్నర్ కాబట్టి మనకి వెంటిలేషన్కి ఎప్పుడు ప్రాబ్లం ఉండదండి చాలా బాగుంటుంది ఇక్కడ కూడా మనకి ఇంకా ఫినిషింగ్ కాలేదండి డోర్లు ఇట్లా ఇవన్నీ టేక్ వుడ్ డోరు ఇంకా ఫినిషింగ్ అయితే చాలా బాగుంటుంది ఇక్కడ చూడండి హాల్ ఎంత పెద్దగా ఉందో చాలా పెద్దగా ఉంది హాల్ చూడండి ఇక్కడ మనకి డిజైన్ కోసం ఇచ్చారు చూడండి ఇంకేం చేయలేదు కాకపోతే డిజైన్ ఏమైనా ఫొటోస్ ఫ్రేమ్స్ అలా పెట్టుకోవడానికి ఇక్కడ కూడా మనకి ఇంకా విండో ఇచ్చారు ఇక్కడ మనకి ఇంకా విండో ఇచ్చారు ఇక్కడ ఫాల్ సీలింగ్ చూడండి చాలా బాగుంది హాల్ మొత్తం అలాగే మనకి కింద సేమ్ గ్రౌండ్లో ఎలా ఇచ్చారో ఇక్కడ కూడా అలా నాతో సైడ్ డోర్ వచ్చిందండి టీవీని చూడండి చాలా పెద్దగా ఉంది పెద్ద టీవీ కూడా ఇక్కడ ఈజీగా వచ్చేస్తుంది ఇది వచ్చేసి డైనింగ్ అండి డైనింగ్ కూడా చాలా పెద్దగా వచ్చింది చూడండి మనకి ఇక్కడ సైడ్ వాషర్ వచ్చింది ఇక్కడ మనకి వాషర్గా యూజ్ చేసుకోవచ్చు అలాగే ఇక్కడ బాల్కనీ కూడా యూజ్ చేసుకోవచ్చు ఇది వచ్చేసి సౌత్ సైడ్ 25 ఫీట్ ఉంటుందండి మనకి ఇక్కడ డైనింగ్లో ఇక్కడ వచ్చేసి వాష్ మిషన్ వస్తుంది ఇవ్వలేదు ఇంకా ఇస్తారు డైనింగ్ ప్లేస్లో ఫాల్ సీలింగ్ చూడండి చాలా బాగుంది కలర్ఫుల్గా చూడండి అన్ని వేరే డిఫరెంట్ కలర్స్ వేశారు ఇది వచ్చేసి ఓపెన్ కిచెన్ అండి ఓపెన్ కిచెన్ కూడా చాలా పెద్దగా వచ్చింది చూడండి చాలా పెద్దగా ఇచ్చారు ఓపెన్ కిచెన్ ఇక చూడండి మనకి సెల్ఫ్స్ ఇచ్చారు చుట్టూ ఇక్కడ మనకి ఇక్కడ విండో వస్తుంది చాలామంది అడుగుతున్నారు కిచెన్లో విండో వేయకపోతే ఎలా అని కాకపోతే ఒక్కొక్కరు చిన్న చిన్న అంటే వారు ఇక్కడ పూజా రూమ్ అండి పూజా రూమ్ కూడా చాలా పెద్దగా వచ్చింది ఇక్కడ వచ్చేసి మనకి కామన్ వాష్రూమ్ ఇచ్చారండి కామన్ వాష్రూమ్ చూడండి ఎంత పెద్దగా వచ్చిందో చాలా పెద్దగా వచ్చింది మాస్టర్ బెడ్రూమ్ అందరూ చాలామంది బెడ్రూమ్స్ చిన్నగా ఉన్నాయి అంటారు కానీ ఈ ఇల్లుకి అయితే చాలా పెద్దగా ఉన్నాయండి బెడ్రూమ్స్ వచ్చేసి చూడండి ఎంత పెద్దగా ఉందో చాలా పెద్దగా ఉంది ఇక చూడండి వెంటిలేషన్ కోసం ఇక్కడ విండో వస్తుంది ఇంత పెద్దగా ఇచ్చారు చూడండి ఇక్కడ ఫాల్ సీలింగ్ చూడండి ఇందులో కొంచెం డిఫరెంట్గా చేశారు ఇక్కడ మనకి కబోర్డ్ పెట్టుకుని చూడండి చాలా పెద్దగా ఉంది స్పేస్ కూడా పక్కనే మనకి మన పక్కనే సెల్ఫ్స్ ఇచ్చారు ఇక్కడ అటాచ్ వాష్రూమ్ చూడండి చాలా పెద్దగా వచ్చింది ఇప్పుడు మనం చిల్డ్రన్స్ బెడ్రూమ్ చూద్దాం ఇది వచ్చేసి చిల్డ్రన్స్ బెడ్రూమ్ అండి చిల్డ్రన్స్ బెడ్రూమ్ కూడా మనకి చాలా పెద్దగా వచ్చింది చూడండి మనకి ఇందులో కూడా కబోర్డ్ పెట్టుకుని స్పేస్ ఇచ్చారు అలాగే సెల్ఫ్స్ ఇచ్చారు చూడండి డిజైన్ చేశారు గ్రీన్ లైట్స్ కూడా చాలా బాగా చేశారు ఇక్కడ మనకి చిల్డ్రన్స్ బెడ్రూమ్లో కూడా విండో ఇచ్చారండి ఫ్లోర్ చూడండి చాలా పెద్దగా వచ్చింది ఇప్పుడు మనం పైకి వెళ్ళి సరౌండింగ్ అవన్నీ చూద్దామండి అలాగే ప్రైస్ గురించి మాట్లాడుకుందాం ఇక్కడ చూడండి మనకి గ్రానైట్ వేశారు మీకు ఇక్కడ ఎదురుంగ ఒక బిల్డింగ్ కనిపిస్తుంది చూడండి వెహికల్స్ కూడా వెళ్తున్నాయి ఇక్కడ మీకు కనిపిస్తుంది చూడండి వెహికల్స్ వెళ్తున్నాయి అది వచ్చేసి మనకి బోడుప్పల్ నుంచి చెంగిచెల్లకి వచ్చే మెయిన్ రోడ్ అండి ఒకసారి చుట్టూ సరౌండింగ్ చూడండి అన్ని హౌజెసే ఉన్నాయి చుట్టూ చూడండి మనకు చుట్టూ సరౌండింగ్ మొత్తం హౌజెసే ఉన్నాయి ఓపెన్ చేస్తాను కాక
ఇక్కడ మీకు ఓపెన్ ప్లేస్ కనిపిస్తుందండి. ఇక్కడ వచ్చేసి మనకి అపార్ట్మెంట్ స్టార్ట్ చేస్తున్నారు పక్కనే. ఇక్కడ మీకు ఇంకో రోడ్డు కనిపిస్తుందండి, వెహికల్స్ వెళ్తున్నాయి. ఇది వచ్చేసి మనం చెంగిచెల నుంచి నాచారంకి వెళ్ళే మెయిన్ రోడ్ అండి. ఇక్కడ నుంచి మనకి నాచారం వచ్చేసి 4 కిలోమీటర్స్ ఉంటుందండి. హౌస్ మొత్తం చేశారు కదండి, ఈ హౌస్ వచ్చేసి జీ ప్లేస్ అని హౌస్ అండి. ఈ హౌస్ ప్రైస్ వచ్చేసి 1,25,00,000 అండి. ఫిక్స్ ప్రైస్ ఏం కాదు, నెగోషియబుల్ ఉంటుంది. నెగోషియబుల్ అనగానే చాలా ఎక్కువ అడుగుతున్నారండి, 5 లాక్స్ 10 లాక్స్ అని. మరి అంత ఎక్కువ చెప్పారు, అంత ఎక్కువ తగ్గించారు. ఓన్లీ 1-2 లాక్స్ మాత్రమే తక్కువ చేస్తారు. అది కూడా మీరు క్యాష్ పేమెంట్, లోన్ పేమెంట్ దాన్ని బట్టి కూడా ఉంటుంది. కాకపోతే మరీ 5 లాక్స్ 10 లాక్స్ మాత్రం ఏ అవ్వదు చెప్పారండి. ఓన్లీ 1-2-3 అంతకంటే ఎక్కువ మాత్రం ఉండదు. మొత్తం క్యాష్ పేమెంట్ చేసినా కానీ, ఫుల్ పేమెంట్ చేసినా కానీ అంత తగ్గించారండి, 5 లాక్స్ 10 లాక్స్. మరి ఎందుకు ఇంతగానని చెప్తున్నాను అంటే, చాలామంది వచ్చిన వాళ్ళు 5 లాక్స్ 10 లాక్స్ అని అడుగుతున్నారు కాబట్టి ఇంతగానని చెప్తున్నాను. ఓన్లీ ఇందులో ఎంత రేట్ చెప్పామో దానికంటే ఒక 1-2 లాక్స్ మాత్రమే ఉంటుంది. అంతకంటే ఎక్కువ ఓన్లీ 3 లాక్స్ ఉంటుంది క్యాష్ దాన్ని బట్టి. మరి ఇంకెక్కువ అయితే ఉండదండి. మనకి ఈ హౌస్ వచ్చేసి చెంగిచెర్ల అండి. అలాగే మనకి బోడుప్పలకి వెళ్ళే మెయిన్ రోడ్కి వచ్చేసి వాకబుల్ డిస్టెన్స్లోనే ఉంది. అలాగే మన నాచారం వెళ్ళే రోడ్ కూడా చాలా దగ్గరలో ఉందండి, వాకబుల్ డిస్టెన్స్లోనే. ఇది చాలా కన్వీనియంట్గా ఉందండి. మనకి ఈ హౌస్ వచ్చేసి ఈస్ట్ సౌత్ కార్నర్ అండి. అలాగే మనకి ముందు వచ్చేసి 45 రోడ్ ఉంటుంది ఈస్ట్ సైడు. మన కార్నర్ హౌస్ అలాగే ఇంత మెయిన్ రోడ్ దగ్గరలో ఉండి కూడా చాలా తక్కువ చెప్తున్నారు. 1,25,000 అంటే చాలా తక్కువ అండి, ఎందుకంటే ఇక్కడ వచ్చేసి మనకి వెస్ట్ 130-133కే 1,25,000 అలా చెప్తున్నారు. ఈ హౌస్ మాత్రం చాలా తక్కువ ప్రైస్ చెప్తున్నారు. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే మాత్రం స్క్రీన్ పైన కనిపిస్తున్న నెంబర్ కాల్ చేయండి. అలాగే ఏమైనా డౌట్స్ ఉన్నా కానీ స్క్రీన్ పైన కనిపిస్తున్న నెంబర్ చేయండి. విజిట్ చేయాలనుకున్నా కానీ స్క్రీన్ పైన కనిపిస్తున్న నెంబర్ కాల్ చేయండి. ఇంకొక ముఖ్యమైన విషయం చెప్పాలి, అదేంటిదంటే చాలామంది ప్రమోషన్ కోసం అడుగుతున్నారండి. అంటే ఇన్ని రోజులు ఏంటంటే నేను ఓన్లీ హౌసెస్ మాత్రమే చెప్పాను. ఇప్పుడు ఏంటంటే వెంచర్స్ వాళ్ళు అలాగే అగ్రికల్చర్ లాంటి వాళ్ళు చాలామంది అపార్ట్మెంట్స్ వాళ్ళు అడుగుతున్నారు. అంటే ఇందులో ఓన్లీ హౌసెస్ చెప్దామని అనుకున్నాను, కానీ చాలామంది అడుగుతున్నారు కాబట్టి ఇంకా బయట కూడా చెప్దాం అనుకుంటున్నాను. మీకు ఎవరికైనా ప్రమోషన్ కావాలనుకుంటే స్క్రీన్ పైన కనిపిస్తున్న నెంబర్ కాల్ చేయండి. మీకు ఎవరికైనా తెలిసిన వాళ్ళు ఉండగానే రికమెండ్ చేయండి. ఇప్పుడైతే నేను హౌస్ గురించి ఫుల్ డీటెయిల్స్ ఇచ్చాను అనుకుంటున్నాను. మీకు ఇంకేమైనా డౌట్స్ ఉంటే మాత్రం స్క్రీన్ పైన కనిపిస్తున్న నెంబర్ కాల్ చేయండి, నేను చెప్తాను. ఇప్పటివరకు చూసినందుకు చాలా థ్యాంక్స్ అండి. ఇప్పుడు కూడా సబ్స్క్రైబ్ చేయనట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, అలాగే లైక్ చేయండి. ఇంత బాగా సపోర్ట్ చేసినందుకు చాలా చాలా థ్యాంక్స్ అండి. ఫస్ట్ వీడియోలో అడిగానండి నేను ఎలా చెప్తున్నాను, ఇంకేమైనా మార్చుకోవాలా, సజెషన్ ఇవ్వండి అనేసి. చాలామంది రెస్పాండ్ అయ్యారండి, వాళ్ళకి పేరు పేరున చాలా థ్యాంక్స్ అండి. మళ్ళీ ఒకసారి గుర్తు చేస్తున్నాను, ప్లీజ్ సబ్స్క్రైబ్ చేయనట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. మళ్ళీ మంచి హౌస్ హోల్డ్ మళ్ళీ మీ ముందుకు వస్తాను. బాయ్.